वेलकम टू दि मैथ्स वर्ल्ड नाइन्थ क्लास मैथमेटिक्स टेंथ चैप्टर सरफेस एरियास एंड वॉल्यूम्स अने चैप्टर लो एक्सरसाइज 10.3 लो 8 9 10 प्रॉब्लम्स एला चेयालो ई वीडियो लो नेर्चुकुंदामु मुंदुगा 8th प्रॉब्लम ए टेंटी सिलिंड्रिकल टू ए हाइट ऑफ 4.8 मीटर्स अंड कॉनिकल अबो इट इक्कड कनिपिस्तुन्न फिगर लो उन्नट्लुगा ओक टेंट उंदंट किंद सिलिंड्रिकल शेप लोनु दानि मीद कॉनिकल शेप लोनु उंदि टेंट The radius of the base is 4.5 meters and the total height of the tent is 10.8 meters. Find the canvas required for the tent in square meters. Aithe base radius deeniki cylinder ki alane cone ki renditiki kuda base radius 4.5 meters e untundi. Alage mottham tent height total height 10.8 meters cylindrical shape varaki 4.8 meters anta. అటువంటి టెంట్ వేయడానికి మొత్తం ఎంత క్యాన్వాస్ కావాలో స్క్వేర్ మీటర్స్ లో కనుక్కోవాలి చూడండి మనం ఇలా ఫిగర్ వేసుకోవచ్చు సిలిండ్రికల్ షేప్ మీద కానికల్ షేప్ ఉండేటట్లుగా టెంట్ వేయాలి అయితే సిలిండర్ యొక్క హైట్ ఇచ్చారు 4.8 మీటర్స్ సిలిండర్ కి కోన్ కి రెండిటికి కూడా బేస్ ఒకటే ఉంటుంది బేస్ రేడియస్ ఇచ్చారు 4.5 మీటర్స్ సో మనం ఫస్ట్ సిలిండర్ కి కర్వ్డ్ సర్ఫేస్ ఏరియా కనుక్కొని తర్వాత కోన్ కూడా కర్వ్డ్ సర్ఫేస్ ఏరియా కనుక్కొని రెండిటిని యాడ్ చేసినట్లయితే మొత్తం ఈ షేప్ లో ఉన్న టెంట్ వేయడానికి ఎంత క్లాత్ కావాలి ఎంత క్యాన్వాస్ కావాలో తెలుస్తుంది సో ఫస్ట్ మనం సిలిండర్ కి కర్వ్డ్ సర్ఫేస్ ఏరియా కనుక్కుందాం సిలిండర్ కి ఇచ్చినటువంటి మెజర్మెంట్స్ రాసుకుందాం గివెన్ రేడియస్ ఆఫ్ ది సిలిండర్ अंटे सिलेंड्रिकल शेप R is equal to 4.5 meters अलाने height of cylinder H is equal to 4.8 meters lateral surface area or curved surface area of a cylinder कनुक्कुंदा curved surface area of a cylinder దీన్ని సింపుల్ గా CSA అని అంటాము curved surface area of a cylinder is equal to formula 2πRH radius height రెండు తెలుసు కాబట్టి curved surface area కనుక్కుందాం 2 into pi value 22/7 radius 4.5 meters into height 4.8 meters మనకి ఇక్కడ ఏవి క్యాన్సిల్ అవ్వవు ఇవన్నీ మల్టిప్లికేషన్ చేసి వచ్చిన దాన్ని 7 తో డివిజన్ చేద్దాం 22 2s 44 44 ని 4.5 ని మల్టిప్లికేషన్ చేద్దాం 5 4 జార్ 20 5 4 జార్ 20 2 22 4 4 జార్ 16 4 4 జార్ 16 1 17 0 8 9 1 మళ్ళా దీన్ని 4.8 తో మల్టిప్లికేషన్ చేయాలి 8 0 0 8 8 జార్ 64 8 9 72 6 78 8 1 8 7 15 4 0 0 4 8 జార్ 32 4 9 36 39 4 1 4 3 7 So 10, 15, 9, 9, 5, 0, 4, 0. అయితే ఇక్కడ మనకి ఇంకా 7 తో డివిజన్ చేయాలి సో ఈ నంబర్ ని 7 తో డివిజన్ చేసినట్లయితే ఇక్కడ మనకి పాయింట్ తర్వాత 2 డెసిమల్ ప్లేసెస్ ఉన్నాయి కాబట్టి మనకు వచ్చిన ఆన్సర్ లో కూడా రైట్ నుంచి కౌంట్ చేసుకుని 2 నంబర్స్ ముందు పాయింట్ పెట్టాలి సో 7 తో డివిజన్ 7 1s 7 2 మిగులుతుంది 5 దించుకుంటే 7 3s 21 4 వస్తుంది 0 దించుకుంటే 7 6s 42 పోదు కాబట్టి 7 5s 35 5 వస్తుంది ఇక్కడ ఈ పాయింట్ ని కోషెంట్ లో షిఫ్ట్ చేసుకుని నెక్స్ట్ 4 దించుకుంటే 7 8 జార్ 56 పోదు 7 7s 49 5 వస్తుంది మరలా 0 దించుకుంటే 7 7s 49 1 మిగులుతుంది సో పాయింట్ పెట్టేసాం కాబట్టి ఎన్నిసార్లైనా 0 పెట్టుకోవచ్చు మరలా 7 1s 7 3 సో పాయింట్ తర్వాత 3 డెసిమల్ ప్లేసెస్ వరకు కనుక్కుంటే చాలు 135.771 ఇది ఏరియా కాబట్టి సెంటీమీటర్స్ స్క్వేర్ ఆర్ మీటర్స్ ఇచ్చాడు కాబట్టి మీటర్స్ స్క్వేర్ గాని లేదా స్క్వేర్ మీటర్స్ అని గాని రాయొచ్చు నెక్స్ట్ మనం కానికల్ షేప్ యొక్క కర్వ్డ్ సర్ఫేస్ ఏరియా కనుక్కోవాలి కోన్ కూడా మనకి మెజర్మెంట్స్ చూద్దాము కోన్ యొక్క బేస్ రేడియస్ కూడా సిలిండర్ బేస్ రేడియస్ ఏ ఉంటుంది 4.5 మీటర్స్
अलागे कोन यक्क हाइट कोन हाइट मन की स्पेशल गा मेंशन चेयलेदु मोत्तम टेंट यक्क हाइट 10.8 मीटर्स अनि इच्चारु अंदुलो सिलिंड्रिकल शेप वरकु 4.8 मीटर्स हाइट उंदी काबट्टी कोन वरकी एंत वस्तुंदंटे 10.8 लो नुंचि 4.8 माइनस चेयाली अंटे 6 मीटर्स अन्नमाट कोनिकल शेप वरकु मनकी हाइट 6 मीटर्स सो मन की दी लेटरल सर्फेस एरिया कनुक्कोवाली अंटे फार्मुला पाई आर एल रेडियस उंदी सो स्लांट हाइट एल कनुक्कोवच्चु हाइट रेडियस तेलुसु काबट्टी मुंदुगा स्लांट हाइट एल कनुक्कुन्न तर्वात ई कॉनिकल शेप वरकु कर्वड सर्फेस एरिया कनुक्कोवाली नेक्स्ट ई सिलिंड्रिकल कर्वड सर्फेस एरिया नी कोन कर्वड सर्फेस एरिया नी रेंडिटिनी याड चेसिनट्लयिते मोत्तं एंत क्यानवास कावालो तेलुस्तुंदी सो इप्पुडु मनं कोन योक्क मेजरमेंट्स रासुकुंदामु रेडियस आफ् दि कोन इज ईक्वल टू रेडियस आफ् कोन आर इज ईक्वल टू सिलिंड्रिकल रेडियस एंदो कोन कूडा अदे रेडियस उंटुंदी 4.5 मीटर्स अलाने हाइट आफ् कोन हेच इज ईक्वल टू हाइट आफ् कोन हेच इज ईक्वल टू मोत्तम टेंट यॉक हाइट 10.8 मीटर्स अंदुलो सिलिंड्रिकल शेप वरकु 4.8 मीटर्स उंदी ఈ కోన్ మొత్తం హైట్ టోటల్ హైట్ లో నుంచి సిలిండర్ హైట్ తీసేసినట్లయితే కోన్ యొక్క హైట్ వస్తుంది అంటే 6 మీటర్స్ సో ఇప్పుడు మనం ఇంకా స్లాంట్ హైట్ కూడా కనుక్కోవాలి స్లాంట్ హైట్ l is equal to root of l square r square plus h square ఫార్ములా సో r 4.5 హోల్ స్క్వేర్ plus h 6 మీటర్స్ అంటే 6 స్క్వేర్ सो 4.5 नी 2 टाइम्स 4.5 इंटू 4.5 मल्टिप्लिकेशन चेसुकोवाली मन की 5 तो एंड अयिनवि मल्टिप्लिकेशन चेयडानिकि ओक ट्रिक उंदी 5 मल्टिप्लिकेशन चेयाली 5 25 आ तर्वात 4 उंदी कदा ఈ 4 ని ఇలానే ఉంచేసి ఈ 4 కి ఒకటి యాడ్ చేయాలి అంటే 5 4 5 ఆర్ 20 ఇది ఒక ట్రిక్ అన్నమాట 5 తో ఎండ్ అయ్యే నంబర్స్ ని స్క్వేర్ చేయటం సో మనకి పాయింట్ తర్వాత 2 నంబర్స్ ఉన్నాయి కాబట్టి మనకు వచ్చిన ఆన్సర్ లో 2 నంబర్స్ ముందు పాయింట్ పెట్టాలి అంటే 20.25 ప్లస్ 6 6 ఆర్ 36 ఇది అండర్ రూట్ అన్నమాట రూట్ ఆఫ్ 20.25 ని 36 ని యాడ్ చేస్తే 56.25 ఈ 56.25 కి స్క్వేర్ రూట్ కనుక్కుంటే l వాల్యూ తెలుస్తుంది సో స్క్వేర్ రూట్ ని మనం డివిజన్ మెథడ్ లో చేద్దాం 8th క్లాస్ లో నేర్చుకున్నాం కదా డివిజన్ మెథడ్ సో డివిజన్ మెథడ్ ఈజీగా ఉంటుంది ఫాస్ట్ గా అయిపోతుంది సో మనకి 56 కు నియరెస్ట్ స్క్వేర్ నంబర్ చూసుకోవాలి 7 7s 49 7 వస్తుంది నెక్స్ట్ ఈ 2 నంబర్స్ ఒకేసారి దించుకోవాలి అంటే 25 सो ई पॉइंट क्वेश्चन शिफ्ट 7 डबल 14 14 इक रास्कुंटा 14 पक्कने एंत रास्ते किंद कूडा अंते रास्कोनी 725 वच्चे वरकु चूडाली सो इक्कड 5 तो एंड अयिंदि काबट्टी 5 यूनिट्स प्लेस लो 5 उंदि काबट्टी 5 5s अंटे 145 5s चूद्दाम 5 5s 25 5 4s 20 1 22 5 1s 5 27 सो ఒక 5 ఇక్కడ ఒక 5 ఇక్కడ రాస్తాము 725 0 రిమైండర్ 0 సో ఆన్సర్ 7.5 l వాల్యూ 7.5 మీటర్స్ వచ్చింది సో ఇప్పుడు లేటరల్ సర్ఫేస్ ఏరియా ఆర్ కర్వ్డ్ సర్ఫేస్ ఏరియా ఆఫ్ ఏ కోన్ కనుక్కుందాం లేటరల్ సర్ఫేస్ ఏరియా ఆఫ్ ఏ కోన్ ఇస్ ఈక్వల్ టు ఫార్ములా పై ఆర్ l పై వాల్యూ 22/7 ఇంటూ రేడియస్ 4.5 ఇంటూ ఎల్ వాల్యూ ఇప్పుడే కనుక్కున్నాం 7.5 ఈ 3 నంబర్స్ మల్టిప్లికేషన్ చేసి 7 తో డివిజన్ చేద్దాం సో ఫస్ట్ 22 ని 45 ని మల్టిప్లికేషన్ చేద్దాం 5 2s 10 5 2s 10 111 4 2s 8 4 2s 8 099 మళ్ళా దీన్ని 75 తో 500 59s 45 59s 45 449 700 79s 63 79s 63 16 69 05 93 12 14 7 74250 పాయింట్ తర్వాత ఇక్కడ 2 డెసిమల్ ప్లేసెస్ ఉన్నాయి మనకు వచ్చిన ఆన్సర్ లో 2 నంబర్స్ ముందు పాయింట్ పెట్టాలి మళ్ళా దీని మొత్తాన్ని కూడా 7 తో డివిజన్ చేయాలి 7 1s 7 0 4 దించుకుంటాము పోదు కాబట్టి 0 పెట్టుకొని 2 కూడా దించుకుంటే 7 5s 7 6s 42 క్యాన్సిల్ అవుతుంది మళ్ళా 0 వస్తుంది ఈ పాయింట్ ఇటు షిఫ్ట్ చేసుకొని 5 దించుకుంటాము
సో మరలా 5 లో కూడా పోదు కాబట్టి 0 పెట్టుకొని నెక్స్ట్ ఉన్న నంబర్ 0 కూడా దించుకోవచ్చు 7 7స్ 49 1 వస్తుంది పాయింట్ పెట్టుకున్నాం కాబట్టి ఎన్నిసార్లైనా 0 పెట్టుకోవచ్చు 7 1స్ 7 3 వస్తుంది సో ఇక ఇది కంటిన్యూగా వస్తూనే ఉంటుందన్నమాట సో పాయింట్ తర్వాత 3 డెసిమల్ ప్లేసెస్ కనుక్కుంటే సరిపోతుంది 106.071 एरिया काबट्टी स्क्वेर मीटर्स आर मीटर्स स्क्वेर अंदास्तामु इदी लेटरल सर्फेस एरिया आफ ए कोन अयिते मनकि मोत्तम टेंट वेयडानिकि एंत कैनवास कावालो कनुक्कोवालंटे लेटरल सर्फेस एरिया आफ ए कोन नि अलाने लेटरल सर्फेस एरिया आफ ए सिलिंडर ई रेंडिटिनि याड चेस्ते मोत्तम एंत कैनवास कावालो तेलुस्तुंदि सो टोटल कैनवास रिक्वायर्ड इज ईक्वल टू टोटल कैनवास रिक्वायर्ड is equal to CSA of a cylinder ante curved surface area of a cylinder plus CSA of a cone curved surface area of a cylinder 135.771 meters square vachindi CSA of a cone 106.071 meters square vachindi so ee rendittini add cheyali పాయింట్స్ డెసిమల్ నంబర్స్ వచ్చినప్పుడు యాడ్ చేసేటప్పుడు పాయింట్ కింద పాయింట్ పెట్టుకొని పాయింట్ కు ముందున్న నంబర్ ముందు తర్వాత ఉన్న నంబర్ తర్వాత వేసుకోవాలి 2 7 7 14 7 1 8 1 4 2 241.842 సో ఇది కూడా ఏరియానే కాబట్టి టోటల్ కాన్వాస్ కాబట్టి మీటర్స్ స్క్వేర్ గాని లేదా స్క్వేర్ మీటర్స్ అని గాని చెప్పొచ్చు నెక్స్ట్ 9th ప్రాబ్లం What length of tarpaulin 3 meters wide will be required to make a conical tent of height 8 meters and base radius 6 meters? Assume that extra length of material that will be required for stitching margins and wastage in cutting is approximately 20 centimeters. Use pi value 3.14. ఇక్కడ మనకి ఒక కోన్ ని తయారు చేశారు కోనికల్ షేప్ లో ఉండే టెంట్ ని తయారు చేయడానికి ఒక క్లాత్ తీసుకున్నారు టర్పలిన్ అంటే ఒక టైప్ ఆఫ్ క్లాత్ అన్నమాట ఆ క్లాత్ 3 మీటర్స్ వైడ్ అంటే 3 మీటర్స్ వెడల్పు ఉంది బ్రెడ్త్ ఉంది ఆ క్లాత్ యొక్క లెంగ్త్ కనుక్కోవాలి వాట్ లెంగ్త్ ఆఫ్ టర్పలిన్ క్లాత్ అన్నాడు అంటే ఆ క్లాత్ లెంగ్త్ కనుక్కోవాలి అయితే ఆ కోన్ కోనికల్ షేప్ లో ఉండే టెంట్ తయారు చేసేటప్పుడు కొంత వేస్టేజ్ పోయిందన్నమాట మార్జిన్స్ కొట్టడానికి గాని లేదా కట్టింగ్ లో గాని కొంత ఒక 20 సెంటీమీటర్స్ లెంగ్త్ ఉన్న క్లాత్ వేస్ట్ పోయింది ఈ టు ఇన్ఫర్మేషన్స్ ని యూస్ చేసుకొని ఈ తీసుకున్న టర్పలిన్ క్లాత్ యొక్క లెంగ్త్ కనుక్కోవాలి అంటే బ్రెడ్త్ కూడా ఇచ్చారు లెంగ్త్ కనుక్కోవాలి చూడండి సపోజ్ టర్పలిన్ క్లాత్ అనేది ఇలా స్క్వేర్ షేప్ లో ఉంటుంది స్క్వేర్ షేప్ లో ఉండే క్లాత్ తీసుకున్నారు దీని యొక్క లెంగ్త్ ఎంతో తెలియదు ఈ లెంగ్త్ ని x మీటర్స్ అనుకుందాం అలాగే దీని యొక్క విడ్త్ ఇచ్చారు అంటే 3 మీటర్స్ విడ్త్ ఉంది ఇప్పుడు ఈ క్లాత్ యూస్ చేసి ఒక కోన్ షేప్ లో ఉన్నటువంటి టెంట్ తయారు చేశారు ఆ టెంట్ కి మెజర్మెంట్స్ ఇచ్చారు 8 మీటర్స్ హైట్ ఉందంట బేస్ రేడియస్ 6 మీటర్స్ ఉందంట సో ముందు అవి రాసుకుందాము గివెన్ Height of cone h is equal to 8 meters. Radius r is equal to 6 meters. అయితే టెంట్ తయారు చేయాలి అంటే ఎంత క్లాత్ పడుతుందో తెలియాలి అంటే కర్వ్డ్ సర్ఫేస్ ఏరియా ఆఫ్ ఏ కోన్ కనుక్కోవాలి కర్వ్డ్ సర్ఫేస్ ఏరియా ఆఫ్ ఏ కోన్ ఫార్ములా పై ఆర్ ఎల్ అంటే ఆర్ వాల్యూ కూడా కనుక్కోవాలి స్లాంట్ హైట్ ఎల్ ఇస్ ఈక్వల్ టు slant height l is equal to root of h square plus r square h value 8 8 square plus r ante radius radius 6 square 8 square 64 6 square ante 36 root 100 root 100 square root 100 10 వస్తుంది అంటే l value 10 meters అన్నమాట సో slant height కూడా తెలిసింది curved surface area of a cone కనుక్కుందాం CSA अंटे curved surface area of a cone is equal to pi RL formulas గుర్తుంచుకోవాలి pi value 3.14 గా తీసుకోమన్నారు కదా into radius 6 meters into L value 10 so ఈ 3 multiplication చేసినట్లయితే 3.14 ని ఫస్ట్ 6 తో multiplication చేద్దాం 6 4 24 6 1 6 2 8
18.84 × 10. सो 10 तो मल्टिप्लिकेशन चेसिनप्पुडु पॉइंट ओक नंबर राइट कि जरुगुतुंदी अंटे इक्कड उन्न नंबर इक्कडिकि जरुगुतुंदी ओक जीरो उंदी काबट्टी 188.4 एरिया नी मीटर्स स्क्वेर आर स्क्वेर मीटर्स तो डिनोट चेस्तामु. सो आ कॉनिकल शेप लो उन्न टेंट तयार चेयाली अंटे 188.4 मीटर्स स्क्वेर उन्नटुवंटी टर्प्लेन क्लॉथ कावाली. అయితే ఈ టెంట్ తయారు చేసేటప్పుడు మార్జిన్స్ కుట్టడానికి కానీ లేదా కొంత కటింగ్ వల్ల ఒక 20 సెంటీమీటర్స్ లెంగ్త్ ఉన్న క్లాత్ వేస్ట్ అయిపోయింది. కొంత క్లాత్ వేస్ట్ అయిపోయిందని చెప్పుకున్నాం కదా. వేస్టేజ్ ఆఫ్ క్లాత్ ఇస్ ఈక్వల్ టు 20 సెంటీమీటర్స్ లెంగ్త్ ఉన్న క్లాత్ వేస్ట్ అయింది. దాని యొక్క విడ్త్ 3 మీటర్స్ అని ఇచ్చారు కదా, మొత్తం మీద విడ్త్ 3 మీటర్స్, ఒక 20 సెంటీమీటర్స్ లెంగ్త్ వేస్ట్ అయ్యిందన్నమాట అందులో. సో మొత్తాన్ని మీటర్స్ లో కన్వర్ట్ చేస్తే 20 × 1 సెంటీమీటర్ కి 1 మీటర్ కి సెంటీమీటర్స్ 100 కాబట్టి బై 100 వేస్తాము ఇంటూ 3 మీటర్స్. ఈ రెండు మల్టిప్లికేషన్ చేస్తే మొత్తం వేస్ట్ అయిన క్లాత్ ఏరియా వస్తుంది. सो 23 × 60/100 जीरो की जीरो कैंसिल. डिनोमिनेटर लो 10 ఉన్నట్లయితే పైన న్యూమరేటర్ లో ఒక నంబర్ ముందు పాయింట్ పెట్టుకోవచ్చు, అంటే 0.6 మీటర్స్ స్క్వేర్. ఇది వేస్ట్ అయిన క్లాత్. ఇది మన కోన్ తయారు చేయడానికి పట్టినటువంటి క్లాత్. మొత్తం క్లాత్ ఎంత అయిందో చూద్దాము. టోటల్ క్లాత్ ఇస్ ఈక్వల్ టు టోటల్ క్లాత్ రిక్వైర్డ్ ఫర్ మేకింగ్ కోన్ for making cone is equal to already cone యొక్క curved surface area 188.4 meters square వచ్చింది plus wastage cloth 0.6. ఈ రెండిటిని యాడ్ చేసినట్లయితే 188.4 0.6 సో యాడ్ చేస్తే 189.0 అంటే 189 మీటర్స్ స్క్వేర్ వచ్చింది. ఇది మనకి ఈ కోన్ తయారు చేయడానికి కావాల్సినటువంటి పట్టినటువంటి క్లాత్ యొక్క ఏరియా. అయితే ఈ క్లాత్ కి విడ్త్ ఇచ్చారు, లెంగ్త్ కనుక్కోవాలి. సో మనకి లెంగ్త్ తెలియదు కాబట్టి లెట్ లెంగ్త్ ఆఫ్ టర్పలిన్ ఇస్ ఈక్వల్ టు x మీటర్స్ అనుకుందాము. లెంగ్త్ ఆఫ్ టర్పలిన్ ఇస్ ఈక్వల్ టు x మీటర్స్. ఆల్రెడీ విడ్త్ ఇచ్చాడు, విడ్త్ ఇస్ ఈక్వల్ టు 3 మీటర్స్. సో ఏరియా ఆఫ్ క్లాత్ ఇస్ ఈక్వల్ టు రెక్టాంగిల్ షేప్ లో ఉంటుంది కాబట్టి క్లాత్ లెంగ్త్ ఇంటూ బ్రెడ్త్. లెంగ్త్ x అనుకున్నాము, విడ్త్ 3 మీటర్స్. 3 × x 3x. కానీ మనకి మొత్తం కోన్, వేస్టేజ్, క్లాత్ మొత్తం కలిపి 189 వచ్చింది. సో 189 కి ఈక్వల్ చేసినట్లయితే లెంగ్త్ ఆఫ్ ది క్లాత్ తెలుస్తుంది. ఏరియా ఆఫ్ టర్పలిన్ క్లాత్ ఇస్ ఈక్వల్ టు ఏరియా ఆఫ్ టర్పలిన్ క్లాత్ ఇస్ ఈక్వల్ టు 189 మీటర్స్ స్క్వేర్ వచ్చింది మనకి. కోన్ కానీ లేదా వేస్టేజ్ క్లాత్ రెండింటిని యాడ్ చేస్తే ఈ 2 కూడా క్లాత్ కి ఈక్వలే కాబట్టి ఏరియా ఆఫ్ ది క్లాత్ కి ఈక్వలే కాబట్టి 3x is equal to 189. x is equal to into 3 ఇట్ వస్తే బై 3 అవుతుంది. 36 are 18, 33 is 9, 63. x is equal to 63 meters. So x అంటే లెంగ్త్ ఆఫ్ టర్పలిన్ ని మన x అనుకున్నాము. సో లెంగ్త్ ఆఫ్ టర్పలిన్ ఇస్ ఈక్వల్ టు 63 మీటర్స్. నెక్స్ట్ 10th ప్రాబ్లం. ఏ జోకర్స్ క్యాప్ ఇస్ ఇన్ ది ఫామ్ ఆఫ్ ఏ రైట్ సర్క్యులర్ కోన్ ఆఫ్ బేస్ రేడియస్ 7 సెంటీమీటర్స్ అండ్ హైట్ 27 సెంటీమీటర్స్. ఫైండ్ ది ఏరియా ఆఫ్ ది షీట్ రిక్వైర్డ్ టు మేక్ 10 సచ్ క్యాప్స్. బర్త్డే క్యాప్స్ ని లేదా జోకర్ క్యాప్స్ ని కోన్ షేప్ లో తయారు చేస్తారు. ఆ కోన్ షేప్ లో ఉండే క్యాప్ యొక్క రేడియస్ ఎంత ఉండాలి, హైట్ ఎంత ఉండాలో ఇచ్చారు. అటువంటి క్యాప్స్ 10 తయారు చేయాలి అంటే గనక ఎంత ఏరియా ఉన్న షీట్ తీసుకోవాలో కనుక్కోవాలి. అంటే కర్వ్డ్ సర్ఫేస్ ఏరియా కనుక్కొని దాన్ని 10 తో మల్టిప్లికేషన్ చేస్తే టోటల్ గా ఎంత ఏరియా ఉన్న షీట్ కావాలో తెలుస్తుంది. సో ఫస్ట్ ఆఫ్ ఆల్ మన గివెన్ ఇన్ఫర్మేషన్ రాసుకుందాము. రేడియస్ ఆఫ్ కోన్ ఇస్ ఈక్వల్ టు 7 సెంటీమీటర్స్. హైట్ ఆఫ్ కోన్ ఇస్ ఈక్వల్ టు హెచ్ ఇస్ ఈక్వల్ టు
27 సెంటీమీటర్స్ అయితే క్యాప్ తయారు చేయడానికి ఎంత ఏరియా ఉన్న షీట్ కావాలి అనేది కనుక్కోవాలంటే కర్వ్డ్ సర్ఫేస్ ఏరియా కనుక్కోవాలి కర్వ్డ్ సర్ఫేస్ ఏరియా ఆఫ్ ఏ కోన్ ఫార్ములా పై ఆర్ ఎల్ రేడియస్ తెలుసు మనకి కానీ స్లాంట్ హైట్ తెలియదు కాబట్టి ముందు స్లాంట్ హైట్ కూడా కనుక్కుందాం స్లాంట్ హైట్ ఎల్ ఇస్ ఈక్వల్ టు రూట్ ఆఫ్ హెచ్ స్క్వేర్ ప్లస్ ఆర్ స్క్వేర్ హెచ్ వాల్యూ 27 27 స్క్వేర్ ప్లస్ రేడియస్ 7 స్క్వేర్ 27 స్క్వేర్ రూట్ కనుక్కోవాలి 27 స్క్వేర్ కనుక్కోవాలి 7 7స్ 49 7 2స్ 14 4 18 2 7స్ 14 2 2స్ 4 5 9 12 7 7 29 ప్లస్ 7 స్క్వేర్ అంటే 49 ఈ రెండిటిని యాడ్ చేయాలి 18 7 7 రూట్ 778 L is equal to రూట్ 778 సో మనకి CSA అంటే కర్వ్డ్ సర్ఫేస్ ఏరియా ఆఫ్ ఏ కోన్ ఆర్ క్యాప్ ఇది కనుక్కోవాలి ఫార్ములా పై ఆర్ ఎల్ పై అంటే 22/7 ఇంటూ ఆర్ వాల్యూ 7 రేడియస్ కూడా 7 ఎల్ వాల్యూ రూట్ 2778 వచ్చింది 77 క్యాన్సిల్ 22 ఇంటూ రూట్ ఆఫ్ 778 ఇది మనకు కావాల్సినటువంటి క్యాప్ కి కర్వ్డ్ సర్ఫేస్ ఏరియా అంటే సెంటీమీటర్స్ స్క్వేర్ అనే యూనిట్స్ రాస్తాము సో అటువంటి క్యాప్స్ 10 తయారు చేయాలి 10 తయారు చేయాలంటే ఎంత ఏరియా ఉన్న షీట్ కావాలో కనుక్కోవాలి ఏరియా ఆఫ్ షీట్ రిక్వైర్డ్ టు మేక్ ఏరియా ఆఫ్ షీట్ రిక్వైర్డ్ టు మేక్ 10 సచ్ క్యాప్స్ అటువంటివి 10 క్యాప్స్ తయారు చేయడానికి ఎంత షీట్ కావాలి అంటే 10 ఇంటూ ఒక క్యాప్ కి మనకి 22 ఇంటూ రూట్ 778 వచ్చింది సో దీని వాల్యూ కనుక్కోవాలి 778 అనేది పర్ఫెక్ట్ స్క్వేర్ కాదు దీనికి డివిజన్ మెథడ్ లో స్క్వేర్ రూట్ కనుక్కుందాం సో ఈ స్క్వేర్ రూట్ కనుక్కోవడంలోనే ఈ లెక్క ఆన్సర్ అనేది డిపెండ్ అయి ఉంటుంది జాగ్రత్తగా చేయాలి డివిజన్ మెథడ్ లో చేసేటప్పుడు రైట్ నుంచి 2 నెంబర్స్ కి బార్ పెట్టుకోవాలి ఇంకొక ఒక నెంబర్ మిగిలిపోయింది సో 7 కి దగ్గరగా ఉండే పర్ఫెక్ట్ స్క్వేర్ ఏదో చూసుకోవాలి 1 1 1 2 2 4 3 3 9 3 3 9 7 లో పోదు కాబట్టి 2 2 4 తీసుకుంటాము సో 7 లో నుంచి 4 మైనస్ చేస్తే 3 ఈ డివిజన్ మెథడ్ లో ఒకేసారి 2 నెంబర్స్ ని దించుకుంటాము అంటే 78 అలాగే ఇక్కడ ఉన్న 2 అనేది డబుల్ చేసి ఇక్కడ రాస్తాము 4 ఇప్పుడు ఈ 4 పక్కన ఏదైతే రాస్తామో కింద కూడా అదే నెంబర్ వేసి మల్టిప్లికేషన్ చేయాలి ఈ నెంబర్ కి దగ్గరగా వచ్చేటట్లుగా చూసుకోవాలి చూడండి ఇక్కడ 4 6 పక్కన 6 వేస్తే కింద కూడా 6 వేయాలి 6 6 36 6 4 24 327 276 వచ్చింది సో ఇంకా మనకి పెద్ద నెంబర్ కాబట్టి ఈసారి 7 చూద్దాం 4 పక్కన 7 వేస్తే కింద కూడా 7 వేసి మల్టిప్లికేషన్ చేయాలి 7 7 49 7 4 28 4 32 329 అనేది క్యాన్సిల్ సబ్ట్రాక్షన్ అవుతుంది సో ఒక 7 ఇక్కడ ఒక 7 ఇక్కడ 329 సబ్ట్రాక్షన్ చేస్తే 18 లో నుంచి 9 మైనస్ చేస్తే 9 6 లో నుంచి 2 పోతే 4 ఇక మనకి ఏ నంబర్స్ లేవు కాబట్టి పాయింట్ పెట్టుకొని ఇక 2 జీరోస్ తీయించుకోవాలి ఒకసారి 2 జీరోస్ పెట్టుకోవాలి నెక్స్ట్ ఈ 27 ని డబుల్ చేసి ఇక్కడ వేసుకోవాలి 27 డబుల్ చేస్తే 54 ఈ 54 కి పక్కన ఏ నెంబర్ వేస్తే కింద కూడా అదే నెంబర్ తో మల్టిప్లికేషన్ చేసి ఈ 4900 కి నియరెస్ట్ నెంబర్ వచ్చే వరకు మల్టిప్లికేషన్ చేయాలి సో 54 నేను పక్కన 8 కింద కూడా 8 తో మల్టిప్లికేషన్ చేస్తున్నాను ఈ 2 సేమ్ నెంబర్స్ వేయాలి 8 8 64 8 4 32 6 38 8 5 40 1 3 43 4384 వచ్చింది సో ఒక 8 ఇక్కడ ఒక 8 ఇక్కడ 4384 మరలా మైనస్ చేస్తే 10 లో నుంచి 4 మైనస్ చేస్తే 6 9 లో నుంచి 8 పోతే 1 ఇక్కడ 8 ఉంటుంది 8 లో నుంచి 3 మైనస్ చేస్తే 5 మరలా 2 జీరోస్ తీయించుకోవచ్చు ఈ 27.8 పాయింట్ లేకపోతే డబుల్ చేస్తే ఎలా ఏమొస్తుందో అదే వేసుకోవాలి 556 278 డబుల్ చేస్తే 556 ఈ 556 కి పక్కన ఏ నెంబర్ వేస్తే కింద కూడా అదే నెంబర్ తో వేసి మల్టిప్లికేషన్ చేయాలి 556 9స్ ట్రై చేద్దాం పక్కన 9 కింద కూడా 9 9 9 9 81 9 6 54 8 62 9 5 45 6 51
50,121. సో ఇందులో మనకి సబ్ట్రాక్షన్ అవుతుంది. సో మైనస్ చేస్తే 9741. సో ఇక్కడ ఇక్కడ ఒక 9 ఇక్కడ ఒక 9 వేసుకోవాలి. పాయింట్ తర్వాత 2 డెసిమల్ ప్లేసెస్ వచ్చే వరకు చేస్తే సరిపోతుంది. సో 778 కి నియరెస్ట్ గా స్క్వేర్ రూట్ 27.89. సో ఇక్కడ మనం 22 × 10 = 27.89. 6,135.8 आंसर वस्तुंदी. स्क्वेर मीटर्स मीटर्स स्क्वेर अनि कानी पेट्टोच्चु.